এজন যুবক রানু মণ্ডলৰ পিছত ভাইৰেল হৈছে কাঁচা বাদাম কিন্তু এতিয়া ভাইৰেল হ'ল এজন চাহ দোকানী কোন এজন চাহ দোকানী জানেনে ভাইৰেল যুৱকজন হ'ল দবকাৰ আবু তাহেৰ আবু তাহেৰ এজন চাহ দোকানী চাহ পৰঠা বিক্ৰী কৰি অতিবাহিত কৰি আছিল নিজৰ জীৱন নিজৰ গ্ৰাহকসকলক আনন্দিত কৰিবলৈ গুণ গুণাইছিল গান কিন্তু বৰ্তমান আবু তাহেৰে মিলিয়ন মিলিয়ন লোকৰ মন জয় কৰিবলৈ সক্ষম হৈছে সামাজিক মাধ্যমত নফৰত কি দুনিয়া কো ছোড় কে খুশ রহনা মেরে ইয়ার নফরত কি দুনিয়া কো ছোড় কে প্যার কি দুনিয়া মে খুশ রহনা মেরে ইয়ার নফরত কি দুনিয়া কো ছোড় কে প্যার কি দুনিয়া মে खुश रहना मेरे यार इस झूठ की नगरी से तोड़ के नाता जा प्यारे अमर रहे तेरा प्यार खुश रहना मेरे यार जब जानवर कोई इंसान को मारे जब जानवर कोई इंसान को मारे कहते हैं दुनिया में बहशी उसे सारे एक जानवर की जान आज इंसानों ने ली है चुप क्यों है संसार खुश रहना मेरे यार बस आखिरी सुन ले ये मेल है अपना बस आखिरी सुन ले ये मेल है अपना बस खत्म है साथी ये खेल है अपना अब याद में तेरी बीत जाएंगे रो रो के जीवन के दिन चार